ఈ వీడియో ఖచ్చితంగా లాస్ట్ వరకు చూడండి. మీ ఇంట్లో పిల్లలు ఉంటే ఆర్ మీ ఫ్రెండ్స్ ఇంట్లో, ఫ్యామిలీ ఇంట్లో ఎవరో పిల్లలు ఉంటే కూడా ఖచ్చితంగా చూడండి. ఆల్మంట్ అనే కాఫ్ సిరప్ ఇక్కడ చూడండి. ఆల్మంట్ అనే కాఫ్ సిరప్ ఇది సెంట్రల్ గవర్నమెంట్ అయితే బ్యాన్ చేసింది అండ్ స్టేట్ గవర్నమెంట్ కూడా బ్యాన్ చేసింది. ఇది కాఫ్ సిరప్ బేసికల్లీ. సో దీనివల్ల మధ్యప్రదేశ్లో ఆల్మోస్ట్ 25 పిల్లలు అయితే చనిపోయారు. సో దీనివల్ల ఏంటంటే ఆర్గన్ డ్యామేజ్ అవుతుంది. సో ఈ సిరప్లో ఏంటంటే ఇథిలిన్ గ్లైకోల్ అనే ఇదంటే యూజువల్లీ ఏదైనా ప్రోడక్ట్ గడ్డకట్టకుండా ఉండడానికి ఫ్రిడ్జెస్లో పెడతారు కదా, దానికోసం వాడతారనమాట. సో ఈ సిరప్లో ఇదైతే ఎక్కువ క్వాంటిటీగా వాడతారు. దానివల్ల అయితే ఆర్గన్ డ్యామేజ్ అయితే జరుగుతుంది చిన్నపిల్లలకి. సో దయచేసి ఇది యూజ్ చేయకండి ఎక్కడ.